বাবা। যাও। বাবা, কিতা করো ভালা? কিতা করো ভালা? বাবা, ভালা। কই গেছে? না, গেছে না, ও বন্ধ। খেত করছি, দুই তিনটা দেখতে আইলাম। হ্যাঁ। রুয়া দিছি তো। এখন তো শুকনো দিন বাবা, তো লাগবে। ওই, ওই, ওই খেত দেখা তো গেছিলাম রে। তো তুমি কিতা করো? না, এখানে বইয়া বইয়া মোবাইল টিপতে। কাম কাজ নাই নি? না, কাম কাজ নাই। আমার নাই দেখতে তো এবার মোবাইল টিপতে। বেকার। একবারে বেকার। ইয়াল্লা, আমরা গাছনু মদনা আছে, এ যে কোনো কাউরে তো করিলা, পাগল বানাইয়া ছাড়ি দে। ইয়াল্লা, এটা কিতা বাবা? তুমি কইতালা না, মদনার দেখা পাইছো না? না, মদনার দেখা তো এখনো পাইছি না। ওই, ওই, পাইছো না, দেখিও মোবাইল টিপলা না, এরে আরাম মারানি লাগতো না। জ্বালা ছুটাই লিবো মদনা পাইলে। মোবাইল ভাঙি লিবো না। মোবাইল না, তোমারে ভাঙি ফেলাই দিব রে বাবা। না, এটা কিতা বাবা? এ ও বাতিজা ভালো? হ্যাঁ, ভালো। আচ্ছা, ভালো হইলে ভালো। কিতা করে? না, এখানে মদনার দেখা পাইছি না নি। তোমারে সিধা করে পাগল বানায় ছাড়ি দিব। এটা কও কিতা বা? কইতা না। এর মনে করে লাও, তার পুরাটা ছিড়া। হাছা কইরা। কোনো খান বাকি নাই, মাথার যত তার আছে সব ছিড়া। দেখো। লো, বাতিজা, দোকানো যাই। হ্যাঁ। যদি নানি পাই। হ্যাঁ, নাস্তা। হ্যাঁ, নাস্তা। মদনারে কত বুঝি পাইমু, তুমি কিতা কও? লো যাই। মন, আও, যাই। দেখি মদনারে তো কত পাইমু, শিওর। হ্যাঁ, দেখি। এ তার মার ফিরে সাথে কিতা জগৎ আয় আজ। যদি পাই নানি, কিছু গপ টপ করলাম। ও গেমটা যে সুন্দর রে, দেখে কতদিন খেলছি, কখনো আমার ভালা লাগে, এটা ভালা লাগে। দেখছো নি? কিতা বা টকবাজ, কিতা বড় ভালা নি? কিতা কইলা? টকবাজ। টকবাজের কিতা করলাম বা তোমরা তো দেও পাইলা না পাইলা? আরে ও বুনা বুনা শুনলাম, গ্রামের মানুষে কইলো তুমি টকবাজি করো। তে ভুল বুঝছো রে বা, ইতা ঠকবাজ উকবাজ আমি না, আমি কত ভালা মানুষ। ভালা অইলে তো ভালা, মানষর মুখো নু হুনি ঠকবাজি করো, মানুষরে কথা দি কথা রাখো না, এই সেই আগর মাগর কইলো আর কি। কে কইছে বা? গ্রামের মানষে কইলো রে বা। ইয়াল্লা, গ্রামের মানুষ আমার বিরুদ্ধে উস্তা অই গেল। না ভাই, শোনা শোনা শুনছি তো তোমার চরিত্রটা বেশি ভালা না। ওই বেটা, আমার উস্তাদের চরিত্র যদি কি বাজে কথা। তুমি কিতা বুঝরা? তোমার উস্তাদের সাথে তো আখড়ায় অতদিন ধরে তোমার উস্তাদরে চিনরায় না। ওই বেটা, আমার উস্তাদের চরিত্র হচ্ছে ফুলের মতো পবিত্র। ওই, ওই, তোমার উস্তাদের পবিত্র বলে। দুধের লাখান সাদা। দুধের লাখান সাদা। আর তোমার উস্তাদের মন দুধের লাখান সাদা, সাদা না। ও মে, ব্যবহার ঠিক করি কও, আমি ইতা কিছু জানি না রে বা, আমার বিরুদ্ধে ভুল বুঝছো তুমি। ব্যবহার ঠিক করিও, তোমার ও টাকলাটা কিতা কইলো হুনরায় নি? না, টাকলা না, ই আমার শিষ্য। শিষ্য আর যে একবারে লেংটা থাকি আমার সাথে থাকে। লেংটা থাকি দেখো, অত পাকনা হইছে। ওই, ওই। কয়টা দিলেও না, গাড়ি করবে না, ঠিক হয়ে যাবো। মানুষের সাথে ভালো ব্যবহার করবো, বুঝছো? ভালা করবো না রে, বাচ্চা বাদ দিয়ে হুজুর তো আমার কইছে বুঝছে না। বুঝছি রে বা, আমরা এতে কোনো ইনো জো করলাম না, গ্রামের মানুষে যা কইছে আমরা তাই ইনো কইলাম, শোনা কথা ইয়া কইলাম। ধরু মে, সরের কথায় আমি চলি না, গ্রামের মানুষ কে আর ভাই, আমি নিজে নিজে 100। আচ্ছা রে, ও তো কিতা ভালা হইলে তো ভালা, চরিত্র যদি তোমার দুধের পবিত্র হয়, তে ভালা। না, না, দুধের মতন সাদা। ওই, ওই, এনে, দুধের মতো সাদা, সাদা না, আমরা দেখলাম কিছু, বুঝলাম না নি। ওই, আচ্ছা রে বাবা, ব্যাপার ঠিক করিলে, আবার যাইতে হয় কই? না, ও যাইমু বন্ধ। বন্ধ কিতা? মদনা ধরে বা, মদনা, মদনা তো তার কিনা মদনা। মদনার বিষয়ে জানো না নি কুস্তা? মদনা কে? তার সিরা, তার ও, সিরা। তার সিরা, তার সিরা মদনা। এ নতুন মদনা নি? জি, জি, ইয়াল্লা, নতুন মনে কইলো রে, তোমারে ভাইলাম পাগল বানি ছাড়াই দিব। ইয়াল্লা, এর বাড়ি কই? বাড়ি নো, গ্রামো। তো থাকে আর এখানে আইছে নতুন গ্রামো। আমরা গ্রামো নতুন আইছে। তার সিরা নি? তার সিরা বলতে তোমারে যদি বা পাগল বানি ছাড়াই দিব। একবারে তোমারে পুরা বেন এ মদনা আরো কিতা করে মদনা? আরো যখন কাম করে। কিতা করে? সে তো পুরা না জ্বালা করে। জ্বালা করে। মদনা জ্বালা করতে পারে। জ্বালা করে যেমন তেমন গো, যদি তোমারে পায় না নি, তুমি তো এলাকার নতুন, এত নতুন না নি এলাকা। যদি তোমারে পায়, তোমারে পাগল বানি ছাড়ি দিবে। আর ওই টাকরার দ্বারা খাইতে হইতো না। না রে বাবা, আমার শিষ্যরে চিনছো নাই, মদনারে চলাইয়া দিমু গিয়ে, দাঁড়ো, কইমু পাগল বানাইলে তুই উল্টা। দেখবায় না। তার কি লিখবো? আরো বড় পাগল। এ বড় পাগল হইলো। পাগলামি শিখাইয়া দিলে না, নিয়ত থাকি বড় পাগল আর কেউ হইতো না। না রে বা, তার সিরার দ্বারা এটা খায়। আচ্ছা রে বা। আমরারে পাগল বানি ছাড়াই দে। ইটা সময়ে দেখমু নে, যাও, যাও, তোমরা যাও গিয়া, আমরা একটা গেম খেললাম। আচ্ছা, খেলো রে। হয়। গ্রামের মানুষের মুখে যেটা শুনলাম না, এটা ঠিক না। আচ্ছা রে বা, যাও। আমরা তো আর কিছু করছি না। আমরা শুধু আর এখন খাইয়া খাইয়া আইছে মনে হয়। কিরে মদনা? কিতা অইছে ভাই? কিতা কররায়? ভালা ভাই। ভালা ভাই। গেছলাম বন্ধু। কিতার লাগি? না, গেছলাম খেত দেখাত, তোর ভাই আইলা। ওর সঙ্গে যাই। মানে কিতা? না, বাড়ি ও যাইতাম। বাড়ি তো যাওয়ার পথে আসলাম, তো পাইলাম মদনা আর কি। হয়, আমরা মানে খেত থাকি ইয়ে করতেছি। তোমার কিতা মাথা উতা খাইছে নি মদনা? না। এটা না। বহুত বড় মাতাল। মাথা উঠলে না নি, তার মার ফিরি। মাতাল মানে আমি কিতা বললাম বেটা? ইয়াল্লা, মনো নাই নি, ও গত পরশু যে নাচানি নাচাইছো রে বা, তা তো ভুলবার না। ইতা কিছু না, ইতা সামান্য। অন্তরে গেছে, অন্তরে। আরে বাবা, কইয়া লাভ নেই, অন্তরে গিতি গেছে শুধু, হাত করে, ওই একবারে পুরাটা গিতি গেছে। কষ্ট হয়। তোমার যে তার কি রে বা, ইতা কইয়া লাভ নেই। এতে কিছু ওই একটা ডাক্তার দেখা দেবা। ডাক্তার, ডাক্তার মনে করো, ডাক্তারে আমি ঠিক করি। এই রে, তোমার সম্পর্কে কিতা লাগে? হ্যাঁ, বন্ধু। বন্ধু নি, তোমার বন্ধুরে ডাক্তার দেখাও, নাইলে মানুষ মাতাল করি ফালাই দিব। এরে, শুনো, সিলেট ভালা ডাক্তার। তুমি ডাক্তারি দেখাই দিবা, নাইলে যেভাবে আরম্ভ করছো, গাঁওর মানুষ অর্ধেকরে পাগল বানি ছাড়াই দিবা। না, পুরা তারা ছিড়ি দিব কোন। ওই, ওই, তার সাথে সাথে মানুষের তারা ছিড়ি দিব। মানুষের তারা ছিড়ি দিব। ওই, এটা তো অবশ্যই। এরা কিতা আমারে দি পাগল বানাই ছাড়ি দিব? তোমারে না, তুমি পাগল বানাইরা মানুষরে। গাঁওর যে কররা নানি। গাঁওর রে, গাঁওর সম্মান অর্জন করিলিবা তুমি একলা। আর তোমার বন্ধু একলা মানে গাঁওর মান সম্মান রাখি দিব। আচ্ছা ভাই, ঠিক আছে, তোমরা ডাক্তার দেখাও, কালকে যাই মনে আছে। আরে, ডাক্তার দেখাও, নাইলে মনে হলো মাথা তো কথা মনে আরে হলো। ভাই, ডাক্তার দেখা লাগতো না আমার। না, না, ঠিক আছে। মনে, না, মনে তো জানাও আছে যে তার যে তাইনের সিরা তো জানাও আছে, মনে ধরারি না। তোমরা মনে হয় আমি তাহলে তো আমি আপনারা কিতা বলেন যে বললাম? বড় ও ডাক্তার বুঝলায়নি? ওই যে আমরা তার সিরা। ওগুলোকে ওই যে তোমার বন্ধুর ব্যবহার, তোমার বন্ধুর ব্যবহার আমার ঠিক চরিত্র আছে। গো না, সেরকম। সেরকম। How deer you. মানে, বাড়ি যেতে হবে। তোমার বন্ধুর দ্বারা এসে আমি খুব বাজে ভাবে ফেঁসে গেছি। না, ডাক্তারি দেখাও, ডাক্তারি দেখাও, চলে যাই কি? আরে, তুমি বন্ধু, ডাক্তারি দেখাইও রে, নাইলে হইতো না। ডাক্তারি দেখাও, ডাক্তারি দেখাও, নাইলে রে, পারিয়া না নি, পাগলামি ছাড়াই দিমু, তার মার বুঝতাম না। ডাক্তারি দেখাই মানে আমার লিয়ে তুমি তো হালাক করে না, না, যদি ডাক্তারি আবার পাগলামি করো না, তোমার তার মার ফিরিলিমু। পাগলামি অবলখানো চলতো না, বুঝছো নি?